바닷속에서 발견되는 광물 자원은 매우 다양합니다. 여기에는 망간당괴, 인산염, 암석, 해저 열수, 분출구 주변의 황화물 및 히토류 원소 등이 포함됩니다. 이들 자원은 21세기 산업 및 기술 발전에 필수적인 역할을 하고 있습니다. 먼저 망간당괴는 배터리와 같은 전자제품에 사용되는 중요한 원소인 망간을 함유하고 있으며 철 및 여타 광물과 함께 산업적으로 활용됩니다. 인산염, 암석은 비료 산업에서 중요한 역할을 하며 세계 식량 생산에 필수적인 인을 공급하는 데 사용됩니다. 해저 열수 분출구에서 채취되는 황화물 광물들은 구리, 납, 아연 등을 함유하고 있어 전자기기와 건설 산업에 필요한 금속을 제공합니다. 히토류 원소는 스마트폰, 컴퓨터 하드 드라이브, 전기차의 모터, 첨단 군사 장비 등을 포함한 다양한 첨단 기술에 사용되는 핵심 재료입니다.